본사는 리히텐슈타인이라는 스위스, 독일 나라에 위치를 하고 있습니다. 그 전담 사원의 관계가 없으셨던 방원제, 관통 그것도 좀 아시게 되는지 오늘 어떻게 막았는지 하시면 됩니다. 그럼 저희가 모든 법에 킥업도 형님, 고맙게 치우는 사람 힘들다. 눈치가 없노. 청소할 때 어떻게 하노, 그러면? 에어로 불어내자니. 아, 네, 거기에 풀하기 하고 에어 불고 솔질하고 에어 불고 3번을 해야 돼요. 원래는 솔질을 해야 네, 돼. 이거는 안 해도 돼요. 배터리를 쓰면서 여기다가 충전기를 갖고 다니는 거예요. 아, 결합하게끔. 그렇지.